안녕하십니까. 뉴스데스크 강원입니다. 강한 바람에 시료 습도가 떨어지면서 강원 동해안 6개 시군과 남부 산지에 이틀 전 내려졌던 건조주의보가 건조경보로 강화됐습니다. 강원지방기상청은 당분간 강원 대부분 지역이 매우 건조한 상태에서 순간풍속 시속 55km 이상의 강한 바람까지 불어 불씨 관리에 각별히 유의해달라고 당부했습니다. 당분간 내륙과 산지의 아침 기온은 영하 15도 이하, 동해안은 영하 10도 내외, 낮 기온도 영하 5도 내외로 낮아 강추위가 지속될 것으로 예보됐습니다.